My turn. 4 extra large, 1 medium, and 1 small. Simple lie with bang chow. Simple, simple. That's simple. 6, right? 2, 4, yeah. 4 extra large, 1. 1 medium and 1 small. Small, right? Okay, and then my family, my kids, silly. Simple lie. Huh? That's how you do it. Press this down to iron it. Yeah. Oh, okay. We're making shirts now. Are you buying shirts? Is your family going? Something? No. About the rain now. Is it? Okay. But we're doing shirts now, so I'm getting the sizes. Okay. I'm an extra small, please. I think you would like the medium. Yeah, you would. Look, you can. We can make it into a crop top. You want to turn it into? Okay. So I'm gonna need a room here. So I don't have to do it. Yeah. Yeah. Hold on. Let me face them. Okay. Go ahead. Push it down a little. Do you have medium on? Yeah. Is that medium? Yeah. Sure. This medium right here. Hey, so you need a medium. I know you ain't trying to get a small. No, yeah, she need medium. She said she want a small. No, she said she want extra small. That's the medium. Extra small. This medium. No, her shirts are gonna say simple. Oh my! You want mine? You want mine? But this is what the. Yeah, medium. You want medium? It's okay. They're gonna have like these logos. Like, there's the white one. Okay. So you want medium? สีกรีนตอนท้ายหูมันขึ้นไหมสีกรีนอือฮึ Yeah Okay now you don't you fold it this Yeah This one is this way That's why the other one is upside down Oh this is the stickerThat's how it is. Oh. ตะกี้บ่ฮู้เนาะไปซื้ออยู่ Walmart ซื้ออันแรกเทลโตเทลโตมาเขียนใส่ How long it take for one จักนาที30 seconds อ๋อก็ไวแต่สั้น Put it down number one more timeจับเนื้อขึ้นลูกจับเนื้อขึ้นลูกเอาสมอเด้อบัดนี้เอาสมเจ้าเสียวซ่าอย่างตุ๊กไก่ตุ๊กไก่เจ้าเสียวซ่าอย่างตุ๊กไก่ Miss Pity what size M by L M L I know her she's not gonna see want that. L อยู่ว่ะ L ก็ประมาณหนึ่งสิ่งแล้วหมักใส่ลมใส่ลมคุณบางน้ำหมักมาใส่ลมให้มันพิ้วร่วนเห็นว่าเขาพูดจะใส่ไหมบ่ไอ้บอลเป็นคนอยากกินแล้วกินกระเปียกแล้วขั้นกระเปียกบางแซ่บคุณอะบางงามเสร็จกระเปียกเขาแม่ใช่ไหมเบิ้งไหมขั้นบางงามคุณกระเปียกกระเปียกเส้นวะย่ากระเปียกเส้นไปขั้นลาบปากแล้วเส้นค่อยลาบปากแล้วเหมือนบางงามคุณเก่งขึ้นอย่างเดียวนี่นะนี่ก็ได้ Noi your shirt is done you want to buy for you please so I can have well I'll use my husband's social media advertise อย่าลืมทิปเด้อนี่Okay, large. อย่าลืมทิปค่าทิปนี่นะ I'm right as grandma here. ลืมอย่าลืมทิปทิปให้หลานเด้อหลานกำลังเรียนเฮ็ดกำลังใจหลาน I'm teaching Beckham to how to run his t-shirt business. I just bought him mimosas. Oh my god, never again.
I don't like champagne, so... I tried, yeah. I think that's my weakness. Champagne, no, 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 no. Ow. Cheers. Cheers. Where am I? You know there's also things when you're afraid that you can move. You can also take it down, too. Come on. Let me see หมอเขาเปียกป้าเจ้าวันนี้คันมันไปเฮ็ดเส้นเขาเปียกว้าวอะไรกันเด็กงาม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 ว้าวหมอเขาเปียกโมแมนอันนี้หมอนั่นได้นี่หมอต้มเค็มเออนั่นหมอเขาเปียกเออมองดูเออบางคนนอนแล้วไฟมาพอดีโอเคกูไม่ได้ไปใส่กูมานี่มากูใส่สมบูรณ์กูเป็นนุ่งแล้วสินอนโลดนุ่งแล้วก็อยากเต้นกับเรื่องของเราตีนุ่งแล้วเต้นไปจะเป็นยังไง Friday I be late though because ตอนนี้ไปหา Bobby อยู่เดิน12โมงแล้วจะไปห้อง Another one บ่ใหญ่ดอกบ่เจ้านุ่งใส่โตล่ะจะเอาทรงนุ่งทรงแล้วก็เอาข้าวไหนเพราะกูอดโทษเอากับเอ็ดดึงๆออก another one I said oh no ใส่ไปถ่ายเป็นแผ่นละถ่ายมีมือได้ยู่ไปถ่ายได้จังไง camera I have a camera โอ้ก็เดี๋ยวว่ามันก่อนมันที่ไปนิวยอร์กแล้วมันแหนกผับอร่อยเลยคุณทึกหลายดอกสั่งตู่ชอบตู่ก็มันละสิบดอนมันก็ทั้งยากแล้วมันหนามันบุกุยน้ำเอาความร้อนตุ่นเท้าปั่นตุ่นเท้าปั่นมาซื้ออ่ำรักสองใช้ชั่งนานแล้วเพราะว่าสองโตเลยแล้วก็ถ้าได้จืดพูดดีอย่างสองยังก็สองเก้าหนึ่งแล้วพูดดีเขาซื้อได้เลขนั้นได้สองหนึ่งห้ากับสองเก้าหนึ่งพวกตัวนูก็ตัวหมาร้อนร้อนกันแล้วเขาว่าอันเอาเลขมันก็มาออกไปที่สองมือครึ่งแล้วนี่มาเห็นออกไปนี่เพราะว่าเขาอันมาชี้มันอันนี้มาสั่งนะไปนั่งไปนั่งบางยี่ในคอมพิวเตอร์เสร็จI looked at my phone and said, that's my number! So you wanted? Yeah. Sip, I was sip, screaming at sip. My son. Sao kun sao. And my son was like, oh my god, really? Like, I'm trying to ditch her today. She said, no, come here. I'm looking at the moon guy. Sao moon. Sao moon guy.ตัวนี้มันอีซี่ก่อนของมีแล้วน่ะไอติ้ง I know that's why it's yours is hard อ๋อ mine is kind of hard because มันมีอันมันเดแมนมันใส่ซอกเขียนกันว่ะแม่ไปซ่อมเถอะไปมือหนึ่งแล้วมือที่สองมา Is she about to move out soon? Is her lease up? Make some more shirts. Some more tea time shirts soon. มันน้ำอ้วนแน่นอน Oh yeah, you're getting bigger. Not bigger.Somebody wanna buy it so I can sell $30. Oh, simple life. You see, มันยากเฮ็ดนี่นะแล้วได้เงินแล้วจะไม่ให้ทิปร้านอีกนี่ท่านได้ขายตื่นอีกนี่ต้องได้เอาดนเล่นบอตัวนี้ของเชื่อเพิ่นแล้วโอ้สิแล้วสิมาให้ขายซิปดอนเนาะต้องเตอร์ดีดอลเลยอันนี้เขาก็ซื้อต้องมาร้อยเจ็ดสิบเอ้ยร้อยเจ็ดดอนแล้วนี่มิเตอร์สาวอันมันร้อยเจ็ดดอนเพราะว่ามันแพงอันเดอะบิเกนนิ่งเพราะว่ามันอันยูทูบนี่บออันเขาต้องได้อันไปยังเกาะเพราะว่ามันหาก็เห็ดเธอเดียวคันมันมีแล้วอันเขาเห็ดอันนี้ว่าปลาไว้แล้วคันเขาเป็นคัสเตอร์เขาแล้วเขาดิสเซาให้ปะโอ้ good ไปเดี๋ยวใช่ YouTube ไม่ได้ไปเขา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 ไป
โอ้ยยังบ่ได้หลายเทือยังบ่ได้ผ่านโค้ดเทือยังอีกตั้ง400ปลายพุ่น4หาก็ได้400เท่าใด subscriber สมองสมองผ่านแล้วสมองผ่านวิวผ่าน10ได้10,000วิว10,000วิวละเด้10,000วิวมันผ่านผ่านโอเคโอเคเอาแต่ตัวนี้เอาแต่ตัวนี้โอเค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  I'm gonna try simple life ไม่เห็นหน้าดอกบ่อยากเข้ากับบ่ให้เห็นI don't see him lately. Oh, I just pop up to see mom and dad. How's your dad? The fancy cow. What do you think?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 ซีโตตัวสีขาวด้วยไปอ่าฮะมีไส้แอลบ้างอ่ะตัวหนึ่งจับเลยแต่จะมาที่วิชมายมอมมีเนียมบอมีระมีเนียมตัดหม้อเอาเกียร์ตัวหม้ออ่ะแอลมอนมายสเวลเอ็มเอ็มเม็ดเองบ่ดิเม็ดเองบ่ดิYeah, banana. Oh, we forgot a plant right there. The kimchi mian, man, bah, mian, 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 mianต้นไม้ต้นตอกตอนนั้นก็ออกไปได้มันฮอดละมันก็ออกเพื่อมาอันเอ็กซ์ใช่มีบะซันแล้วอันนี้ไม่อันเอ็กซ์ใช่ก็จ่อยก็จ่อยก็มาเข้าใจก็ได้มีแต่พูดจ่อยๆละเอ็กซ์ใช่อันทึกเลขอันให้ She did it โอ้ I give upเป็นยังดอกแม่ผู้เดียวเลี้ยงได้ยี่ดอกใช่แล้วใช่แต่ได้ใส่แอปเลยมาใส่ได้ได้ Can you finish mom เอาแล้วเรามาบันดีในส่วนกูไปแล้วบันดี No I said are you เรามาเจ้าคุณหญิงบอเสื่อนานโอ้ยใส่แอปดีมะมาดิโชงามต้องใส่สีขาวถ้าเจ้าใส่เอาสีเกรย์เอาสีไล่ๆมาใส่ในให้จริงงาม Yeah I'm gonnaไปเบิ่งเอาสีพิงค์อันนึงพิงค์แดพิงค์อินพับลิกคืออ่าฮะพิงค์แล้วก็เกรย์ไลท์เกรย์ What size is it? จะไปเป็นของคนอื่นที่เห็นให้เดี๋ยวนี้ก็ไซส์หนัง large ใช่เออมีซองโตนึงกูรันอันนุ่งไปนุ่งไปทิศหนึ่งตัวหนึ่งสองแม่ลูกนี่จะมันจมนอนเมื่อกี้นี่ครับลูกซ้ายประจมเมื่อกี้นี่อยู่ได้จมเลยลูกมีสองตัวโตเท่าไรพูดเดียวได้หนีเห็ดหนีสามก็ได้งาบได้สู้เจ้าอย่างนี้นุ่งมือหนึ่งอันนุ่งเธอหนึ่งนะทิศหนึ่งอ่าฮะป้าตัวนี้อร่อยซอนนอกเด็กโอ้ซอนจะนอกเด็กโอ้ก็ได้ Yeah, no, I make it for her. Where's that little Christian? Where's that little heater thing? ไปไหนตัวหนึ่งอันเอาออกแล้วก็อันเป็นตัวหนึ่งฮะมีโซ่ตัวyou see the Tanoshi logo right there? Yeah, here, put it for her. Where do you put it? In the corner? Yep, right here. Okay. มาเฉียดให้บึ๊ดหนึ่งจังได้นะใส่อันนี้นะวะมันมีแบบไอเพราะมันเป็นโลโก้น้อยๆโอ้โอเคเป็นของหานก็ได้มีโซ่ตัวโอ้